আসসালামু আলাইকুম। কিতা কররা আপনারা, সকল আছইন নি বালা? তেউ আইজকু সকালে দেখউক্কা বিছরাত গেলাম গি, ই বিছরা অইলো গি পাতা কফি আর ফুলকফির বিছরা। বউত দিন বাদে আইলাম ই বিছরার মাঝে। আইয়া মানে ই দৃশ্যটা দেখি আমার অত বালা লাগছে। পাতা কফি দেখউক্কা এমন সুন্দর লাগে, যেমন কে এমন সুন্দর একটা কাপড় ফিন্দাইয়া রাখি দিছে পাতা কফিরে। তো খুব বালা লাগলো। তো কই বুলে একটা পাতা কফি দিলাম আর একটা ফুলকফি লইলাম। ই বিছরা আরক জনর, আমি ওবায়দি গেছলাম একটু আটাআটি, তেউ তারা কয় বুলে ইতা সাইড উড সারাইয়া দিতো নি, সাইডর যেন পাতা টাতা। আমি কইলাম, "ওই সারাইয়া সুন্দর করি দিলাও, নাইলে নিতাম পারতাম না, বেশি বার অইযিবো।" কত ওই দেখো, কত সুন্দর করি দেখউক্কা দিছে তারা, খুব কিতা করিয়া। কইলাম, "দাম কত?" তারা কয়, "আপনে নিতা আর দাম কিতা?" আমি কই, "না, না, ইটা তুমরার ব্যবসা।" তারা কয়, "না, আপনে লইয়া যাউক্কা গি।" তো দুইটা লইয়া আইলাম বাসাত। আর ওই দেখউক্কা, টমেটো আনছি, 12 জাতর কিছু শাক আনছি। ওটা সবটা থইলাম, কই আস্তে আস্তে রান্দা বাড়া করমু। আর ইবায়দি আইলাম উঠানো, আইয়া বড়ইর অবস্থা দেখউক্কা। বড়ই পাকিয়া বই থাকছে, আর পাকতো কিতা, দুনিয়ার সব মাইনষর বড়ই খাওয়া শেষ, গাছো ধরা শেষ। অখন আমার বড়ই গাছো পাকের, আর যা বান্দর আছিল, আর বান্দর নায়, মানে বাদুর, যা বাদুর আছিল, পাখি আছিল, সবটা আমার বড়ই গাছর মাঝে আইছে, আইয়া তারা ইটা কন্টাকে নিছে গিয়া। রাইত আইলেও খালি বিছি আর বিছি দেখি সব তারা খাইলায়। অলা অবস্থা, তেউ যতটা মিলে আর কি, ভাগ্য ততটা পারি। আর নিচে যদি আস্তা পাই, তে তো তুকাইলা কিছু। আর এদিকে যেন আমি লাই শাক, লাই পাতা আনছিলাম, লাই পাতার মাছর চাটনিও আস্তে আস্তে ওই দেখউক্কা, এমন মাখানি আরম্ভ করছি, মাখানির মাঝেও মানে জিবরার লাগে পানি আইয়র অলা অবস্থা। আর ঘ্রাণ বার অইছে কইন কিতা লাই পাতার, লাই পাতা দি মাছর চাটনি করিলাম। আর দুপুরে ইতা চাটনি, ভর্তা টর্তা ওটা বেশি ভালাও লাগে। আপনারা ভালা থাকউক্কা। আসসালামু আলাইকুম।